ఇంట్లోనే చెరుకు రసం చేస్తున్నాను, చెరుకు లేకుండా. దానికి కావాల్సింది ఒక కట్ట పుదీనా, ఐస్ క్యూబ్స్, బెల్లం తురుము ఈ కప్పు మైని నేను తీసుకున్నాను, ఒక ఫుల్ లెమన్, కొంచెం అల్లం తురుము. మిక్సీ జార్లోకి పుదీనా, అలాగే బెల్లం తురుము, ఒక ఫుల్ లెమన్, అల్లం తురుము, ఐస్ క్యూబ్స్, ఒక గ్లాస్ వాటర్ అన్నమాట. ఇప్పుడు దీన్ని మెత్తగా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు దీన్ని స్ట్రెయిన్ చేసుకోవాలన్నమాట. అంతే, చెరుకు రసం రెడీ అన్నమాట. ఈ వీడియో కనుక నచ్చట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు తేజు క్రియేషన్స్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.